What's going on, all you lovely people? Welcome back to my channel. My name is Mike O'Hora, and this is a lovely penguin. Welcome, welcome back, guys. Hopefully, you guys are having a fantastic week. I know I am. It's pretty good. Maybe a little tired. Well, it is what it is. But, guys, Halloween is just around the corner. So, today, we are going to be checking out Stray Kids. They did, like, a little Halloween special thing last year. So it's a relatively quick one, so we will watch it and see what it is and see what it's about. I genuinely have no idea what this is going to be. But I do know we like Stray Kids. They're funny and they're a great group, so hopefully it'll be awesome. So before we get started, make sure that you are subbed to the channel. We're trying to grow and hit 10K by the end of the year, and I can only do that with your help, so please sub. Then also, if you're interested, we have some merch. That you can check out. It's linked just down below in the description. You're not going to want to miss out on it. Lots and lots of things with my weirdo face on it. So definitely go and check that out. All right, let's dive in. 이마을 씨, 지금 집에 있는 옷은 지금 당장 다 처분하셔야 합니다. 그럼 내 포르게탄 어떻게? 내 포르게탄 어떻게? This is definitely a skit. 정말 이런 식으로 하면 다음 생에 닭칼국수 타먹을 수밖에 없어요. 내가 닭가슴살 닭칼국수로 태어나든 김치볶음밥으로 태어나든 나는 계란후라이랑 먹으면 더 맛있어 라고 이렇게 반갑게 인사해줄게요. 진짜 아 진짜 한마디를 하면서 내가 줄 수 없지. 내가 숫자인데. 아 그래요? 그나저나 내가 하라는 거 했어 안 했어? 뭐예요? 그 초대장 돌리라는 거. 초대장 돌렸죠. 오늘 무슨 날인지 알아요? 오 그 고민 고난한 사람이야. 무슨 델루나? 호텔 델루나. 키즈 델루나. 그래 키즈 델루나. 그래 Trouble solver. 우린 망했어! 아 죽여봐. 아, 20년간 손님이 아무도 없어. 아, 우린 결국 닭칼국수로 완성할 거야. 아 예약을. 아! I also have no idea what they're talking about when they're like. 손님이 아무도 없어. 아, 우린 결국 닭. We're doomed to be reborn as Dak Kalguksu. Kalguksu. No idea what that is. Let me know if you guys know, because I have no idea. 닭칼국수로 완성할 거야! 아 예약을... 아! 뭐야 저거? 아 이번 달까진 갚을게요. 이번 달까지 갚을게요. 너는 제일 좋아. 여기가 그... 꼬마 팬 화제... 스키즈 스퀴드 게임. 오 맞아 맞아 앉아. 드디어 초초님이 왔어요. 손님이네. I have no idea what he's dressed up as. It's definitely a character. I don't know, but we got Squid Games right here. 저 손님이 왔어요. 혹시 그 고민을 들어주시기 전에 결제는 어떻게 현금으로 하세요? 아니면 카드로 하세요? 그게 제가 아 지금 벌써부터 돈 얘기하지 말고. 아 오케이. 자 이제 서로 알아가게 자기 소개를 조금 한번 해보는 게 어때? 그래. 남극에서 온 뽀로로예요. 여긴 동물령은 못 들어와. 여기 죄송한데 애완견. No animal souls allowed in here. I'm sorry, but there are no puppies allowed. 데리고 오면 안 돼가지고 썩 나가셨으면 좋겠습니다. 안 돼. 안 돼. So he's a dog. 오징어 게임 참가할. 아 비주얼이 딱. 네, 그랬어요. 되게 특이하게 생겼네. Yeah, side note. I reacted to Squid Games. Just saying. You can go watch that. It's on my channel. Shameless self-promo. 아 오징어 게임 잘 알지 그거. 맞아요. 요즘 유행하는 게임 아니야? 맞아. 네. 아 거기서 아마 내가 구슬치기를 한다 들어가지고. 아 맞아요. 내가 또 반짝이는 걸 준비했거든. 네, 그 우리 사장님이 반짝반짝한 걸 좋아해가지고 맞아요. 구슬을 되게 많이 모으시는데 요즘 여기 근처에 초등학교 애들이 구슬치기 자주 하는데 자주 빼고 다니시더라고요. 그래가지고 구슬이 많아요. 아 그래요 그래요. 아, 될지, 고민이 뭐예요? 오징어 게임 참가해야 되는데. 네. 게임 못해가지고. 아 맞아요. 게임 좋아요 게임. 내가 말했잖아 그 반짝반짝이는 걸로 연습하면 된다고. 그래. 게임 같이 그래. 하네. 구슬 좀 갖다. 구슬. 어, 빨리 손. 구슬 게임은 아주 쉽습니다. 여기 구슬이 하나씩 있을 거예요. 하나의 구슬로 저기 책상 끝에 제일 가깝게 가는 사람이 우승을 하는 거예요. 여기요. 네. 나 먼저 할래요. 너 나간다 했으니까 너가 해봐. 팀을 그러면. 팀을. 네. 아니면 개인전. 팀전. 팀전이죠. 팀전. 전. 어. 잘해. 우린. 강부잖아. 어, 맞아. 우리 팀. 팀 그래요. 나 먼저 할래.
그래. 1번 타자, 1번 주자. 승로로. 승로가 굉장히 올라와 있을 것 같은 이름이네. 오! 역시 노는 게 제일 좋은가 봐요. 아, 노는 거에 뭐가 지금 연관이 있네. 한찬성. I have no idea what's going on. 아, 안 돼! 잘한다. Fell. 이거 이길 수 있다. 너 근데 오징어 게임 나가지 마라. You shouldn't play in the Squid Game. 아. 아. Dang. 아, 근데 이러면 벌칙금 내셔야 돼요. 벌칙금도 있어요. 네. 빨리 제가 소개해드려. 지금. 아니요 아니요 저기 이, 여기 말고 저기 밖에 가방 있잖아요. 형 돈 없으면 나랑 딱지치기 한 거. You have a slap match with me? What? 그냥 막 그런 게임은 아니잖아요. 그치? 뭐 괜찮아요. 저희가 아니니까요. 괜찮아요. 딱 번호부터 우승할 번호야. 325. You got the winning number to begin. 너 세 번째로 죽겠다. 네? 죽어요? 아니 아니 죽도록 재밌을 거라 이 말이야. 아, 그래 그래 그래. 죽을 만큼 재밌겠다 이거 이 느낌인 거지. 아, 이번에 연습 게임 해봤으니까 고민이 좀 풀렸나요? 너무 감 잘 잡은 것 같아. 아 오케이 오케이. 반면에 고민을 해결했고. 감사합니다. 자 그대는 고민이 뭔가? 노는 게 제일 좋아. 노는 게 제일 좋다라. 아이고. 오, we got cards. 괜찮게 됐고. 너가 세 장 골라. 과거, 현재, 미래를 고르는 거야. 시작. 미래. 오케이. 과거부터 한번 봐줄게. King of Swords. 주변에 나비들이 많이 껴 있어. 착하게 행시를 했다는 거지. 덕을 많이 쌓았다는 거죠. 그리고 이렇게 인사성이 발라. 이렇게 손을 들고 있잖아. 넌 과거에 굉장히 성품이 좋은 아이였어. 근데 내 친구들 다 도망갔어. 그런 거 없어졌어. 너 없어졌어. 나만 노는 게 제일 좋았어. 그럼 이제 현재를 한번 봐줄게. 거봐! 넌 이렇게 혼자 남는다니까? 오. You're left alone. 놀아줘. 앞으로도 쭉 놀게 될 거야. 넌 앞으로 평생 직업 없이 평생 놀게 될 거야. 그래. 노는 게 제일 좋아, 사장님. My favorite thing to do. 여러분들이 좋아할 만한 마음의 안정적인 먹고 죽어! 아니 그게 아니에요. 사장님이 되게 화려하시네요. 맞아요. 어렸을 때 많이 재밌게 놀았거든요. What is going on? 어떤 약간 그런 안정을 취하고 싶으세요? 게임 나왔는데 잘할 수 있을지 몰라서 되게 불안하긴 해요. 네, 그러면 불안함을 해소시켜드릴 수 있는 이 아로마. An aroma to. 네. 인내심 한 스푼. 두 스푼. 운이 맛있지. 운이 좀 필요할 것 같고 너무 계속 잘 가다 보면 인생이 순탄치 않아요. 살짝의 실수 같은 것도 넣을게요. 아이고 실수를 너무 많이 넣었네. 아이고 실수를 너무 많이 넣었네. 깐부 형 죽어. 아유 그래도 이렇게 마시면 한결 나아질 거예요. 오징어 게임 잘 되길 바래요. 내가 오징어 나가는 친구를 위해서. 그림을 여기다 그려서 한 잔 줄게. 꼬르르 친구는 어떤 고민을 해결하고 싶다고 했죠? 더 놀고 싶어요. 더 놀고 싶어요? 그러면 제가 취업을 할 수 있게 취업 기원. 아, 더 놀 수 있고 싶어요? 그러면 이제 나이를 안 먹고 싶겠네요. 한 잔 해요. 그러면. 그거 뭐예요? 마신 거. 독한 거예요? 독해요 이거는. 이거 많이 드시면 이제 철이 들 거예요. 이제 어리세야 돼요. 22살이면. 철 가벼워요? 네 가벼워요. 마셔요. 네. 피리리뿅. 진짜 맛없나 봐. It tastes really bad. 괜찮아. I wonder what they put in there. 다 안 마셔? 다 안 마시면 효과가 없어요. 아 근데 실수 좀 많이 넣으신 것 같아서. 네. 우리가 너희를 위해서 선물을 준비했어. 네. 잘하고 오고. 이거 갖고 뭐해? 이거 갖고. 이거 갖고 해리포터처럼 날아가면 돼요. 놀아줘서 고마웠어요. 그래요. 고민 감사합니다. 그래요. 사장님들 안녕. 알았어요. 나가요. 안녕. 이상한 펭귄 씨. What did he say? 나가요. 안녕. 이상한 펭귄씨. Nice strange penguin. Was he a penguin? Was that what he was supposed to be? 나 1300년 만에 너무 뿌듯해. 왜요? 이 계획 누가 했지? 역시 나는 천재야, 그치? 아, 그래요. 나는 천재지. 천재예요. 응. 고마워. Let it go. Let it go. 감기 때문에 목 잡혔어. He looks so awesome. 아, 좋아, 좋아. 아, 회사님 팬이에요. 아, 팬이에요. 야, 차가워라. 차갑지? 아, 미안해. 전 팬 아니에요? 일단 앉으세요. 저는 엘사고요. 네, 오늘도 반갑습니다.
아 그래도 어? 이렇게 목 잠겨가지고 아 미안해요 목소리가 너무 원래 무섭게 되게 괜찮아요 괜찮아요 이쪽은 그 유명한 헐크인가? 아니 나무꾼 아니 저 피터팬이요 피터팬이요? 네? 아니 열심히 운동을 하고 있는 피터팬 야 이거 야, 내가 다 안 밀리겠는데 훅사다가 다 안 밀리겠는데? 아니 그 어린이들이 나오는 그 동화의 그 피터팬을 말하는 거야? 근데 피터팬 나 안 보는 애들 들었는데? 목욕을 너무 오랫동안 해가지고 몸이 불었어요 자 어쨌든 고민이 뭐예요? 제가 가진 힘이 의도치 않게 이제 주변에 있는 사람들한테 상처를 줄까봐 그런 고민인데요 그래서 어떻게 해결을 해야 될지 잘 모르겠어요 그쪽은 고민이 뭐예요? 피터팬? 한참 전에 어른이 됐거든요 근데 아직도 키가 어려서 고민이에요 so 근데 옆은 어리지 않아요? 근데 위로 더 크고 싶은데 위로 더 크고 싶다 어떻게 늦었나 싶어가지고 늦었어요 늦었어요 저는 고민이 해결이 안 되는 거네요? 아니야 그래도 저희가 기분 정도는 풀어드릴 수 있으니까 자 그러면 일단 우리 엘사 씨부터 엘사 씨의 절친 있잖아요 아! 오케이! 내가 데리고 올게 네 저희가 섭외를 그 해놨어요 그래서. 아 진짜요? 아유 왔네 왔어 우리 엘사 씨가 의도치 않게 남에게 계속 상처를 준다고 하니까 절친을 데려와서 되게 이쁘시네 얘기해 드릴게요 비싼 돈 주고 모셔온 네. 거예요 아 근데 목소리가 우리 엘사는 우리에게 너무 다정하고 우리 안아주고 손잡아주고 아주 없어서는 안 될 존재야 진짜 안 되겠네. 약간 진심인지 모르겠네. 아 근데 아 근데 우리 이제 친구 올라프가 이렇게 말해주는데 네. 아 네. 좋아요. 이 정도면 이제 걱정할 필요 없겠는데? 네, 걱정할 필요 없겠는데요? 근데 또 이렇게 올라프 얘기를 들으니까 또 기분이 좀 따뜻해. 몸과 손은 차가워도 할. 그래도 마음만은 따뜻한 친구. 맞아요. 마음만 되게 따뜻한 친구. 나는 정말 그것만으로도 괜찮다 생각해. 그래 말이 너무 좋습니다. 아 yes. 감사합니다. 500만 원 입금. 아 5,000 please. 당신들은 뭐 하시는 분들? 스키즈 델루나다 사장. 이마누엘. 나 알바. 그게 뭔데요? 어? 델루나가 뭔데요? 그 있어. 그런 거 너 말해 줘. 그 몰라. 삶과 죽음의 경계에 있는 호텔인데 너네 아직 죽기 직전이라서. 자, 여기서 세 장 한번 뽑아 봐. 스탑. 과거, 현재, 미래. 자. 오케이. 자, 과거부터 한번 볼까? 보살핌이 필요한 아이였네 누군가의 따뜻한 보살핌 속에서 자랐네 아 맞습니다 어머니 아버지 감사합니다 오 네. 오케이 오케이 아주 풍족한 삶을 살고 있나봐 아주 자유롭게 살고 있어 지금 그러니까 뭐 원하는 대로 단백질 섭취하고 약간 그런 거 그치 그치 맞아요 좀 풍족한 삶이 이 친구도 장난이 아닌데 떡대가 고양이가 배가 나왔어 좀 아 얘가 그렇다고 얘가 아 색깔도 비슷해 색깔로 올래? 아 그래 괜찮아 지금까지는 아주 보기 좋아 아주 괜찮네요 이제 미래가 가장 중요하잖아요 뭔가 싸우게 되네 뭐예요 잠깐만 봐봐요 그러니까 무언가를 약간 그건데요? 리누 형이 나 깔고 앉을 때의 모습인데요? 아니 그렇지 않아 아니야 너는 지금 누군가 밑에서 이렇게 누군가를 받쳐서 이렇게 의자 같은 역할을 해주고 있는 그런 모습인 것 같아 내가 봤을 때 감사합니다. 그러면서도 자기의 것은 절대 놓치지 않는 오 뭐야 되게 의미가 있네요 약간 이거를 직업으로 풀어보자면 자기 하는 일을 하면서 같이 일하는 동료들에 대해 되게 잘 어필해주고 피드백해주고 이렇게 도와줄 수 있는 딱 그 스트레이키즈 창빈이라는 친구가 떠오르긴 하네요 근데 걔는 죽을랑 아직 멀었어 너는 내가 봤을 때 좀 잘 될 것 같다 He's a long way from what? 창빈이라는 친구가 떠오르긴 하네요 근데 걔는 죽을랑 아직 멀었어 너는 내가 봤을 때 좀 잘 될 것 같다 아 재밌네요 근데 그게 저분의 고민이랑 무슨 상관이죠? 맞아요 무슨 상관이에요? 그니까 너는 밑에 있을 운명이라는 거야 이렇게 밑에서 받쳐줄 거라고 아 그래서 제가 아직도 키가 어린 거군요 그니까 밑에 계속 머물러 있어주면 좋을 거야 아 조금 미안이 되긴 하네요 그니까 어쨌든 해결은 안 되는 거네요? 해결해줄 수 있는 게 있어 어떤 게 있죠? 한찬성? 한리수라고 있거든? 한리수 그걸 먹으면 너가 좀 더 이제 성장에도 오가 oh 드링스 again 그래 그래 180 되는 건가? 너 180 될 수 있어 내가 만들어줄게 자 그 키 아 여기서 180까지가 되면 이제 살 캔데 아 근데 이게 오케이 자 칼슘 칼슘 같은 거 칼슘 넣고 심심 안전을 위해서 아로마 저기 철분 넣어줘 철분 철분 넣어주자 파워땡 가끔은 콜라를 땡기고 막 그런 게 땡기잖아 그게 네. 키를 조금 막아주긴 한데 그래도 이거 조금 넣는다고 그렇게 막 그렇게 되지 않을 거야 조금은 이게 뭔데요? 응? 이게 뭔데요? 이게 What 바로 너가 키가 클 수 있는 야 색깔 예술이지 색깔이 너 옷이랑 너 비슷해 색이 너 옷이랑 너 비슷하다 색이 막 빛날 것 같아요? 아니야 자 이거에 이름을 지어주세요 그럼 우리 리마놀 씨는 이건 딱 이 말이 어울린다 지옥 올라프 엘사 씨는 마음이 좀 따뜻해졌으면 좋겠으니까 따뜻한 오미자예요 이게 오미자
아 지금 딱 봐도 되게 따뜻하게 생겼네요. 네, 오미자 드시고 오미자. 그리고 이게 네버랜드 북극에서 많이 먹는 거예요. 북극에서 이제 온기를 좀 올리려고 따뜻한 음료. 아 따뜻한 뭘 생각하신 거예요? 따뜻한 음료. 아 저 따뜻한 음료. 아 저는 오렌지 오렌지 그런 거 말해서 하신 거죠? 네. 이름 지어주세요 이것도. 오케이. 어, 좋은 색깔 더 싫다. 이거 먹고 시킨 사람 많아요. 그러면 worst color. 네, 제가 아직 13살이거든요. 그럼 클 수 있어. 오케이 오케이. 13살. 이게 이름은 먹어도 괜찮쥬? 오. 아 좋아요 좋아요. 감사합니다. 오. 짠. 러브샷 할까? 러브샷. 오케이. 짠 하고. 오래 못 살 먹이구만. 예. Down the whole thing. Down the hatch. 나도 이렇게 We are going to see if they liked it. What is this? 알겠습니다. 어떻게 이렇게 보고 싶은 걸로만 보는구나. 정성이 돌아가 이제. 아 끝이에요? 벌써 끝이에요? 어 근데 창규 씨 벌써 그거 마실 때 키가 큰 거 같은데요? 저 모자까지 합하면 180 될 거 같은데. 한 잔만 더 하고 올게요. 오케이 오케이 오케이. 먹고 한번 일어서 볼게요. 오케이 오케이. 이러서 봐요. 마음이 따뜻해지네. 제가 178이거든요? 178! 178. 178인데 여기다! 여기다! 야! 190도 되겠는데? 이 정도야? 역시 효과 있네. 고민하게 해주셔서 감사합니다! 아 그래 그래! 안녕! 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 엘사 아니요 180이에요. 오늘도 고민 해결! 해결! Problem solved. 하... 이제 한 명 남았나? 피자나 먹으러 갈까? 이만호 씨 사실 한 명은 아니고 두 명 남았습니다. 아마 알지도 모르겠네요. 그래? 어? 저거 어 깜짝이야. 저건 아니야. 오랜만이네. We got the Joker. 이만호 씨. And 이만호 씨. Not exactly sure who he dressed up as, but 그대를 보러 왔어. 나를? 근데 이건 뭐야? 어? 괜찮은구나? 근데 우리가 제일 이상해. 아 그래? 자, 오케이. 자 고민이 뭐예요? 많이 웃어요. 사랑하는 사람을 곁에 지켜주고 싶어. 저도 컨셉을 잘못 잡았구만. 현천명이 고민이 조금 어렵네. 하지만 저에겐 모든 해결 방법이 있습니다. 걱정하지 마십시오, 나으리. 알겠소. 여긴 무슨 시대? 외국이야? 조선시대야? 어디야? 시리어스. 시리아 한국이 확실합니다. 발음을 보니 발음을 보니 발음을 보니 한국이 확실합니다. 아 현천명 씨의 우리 한국이 시리어스. 시리아 한국이 확실합니다. Judging by his English, we're in Korea for sure. 발음을 보니 발음을 보니 발음을 보니 한국이 확실합니다. 아 현천명 씨의 그 고민은 조금 많이 어렵지만 저희에게는 그림 심리 상담이 있습니다. 오. 그거 좋은 생각이네. 한찬성. 네. 마음에 쏙 들어. 그래서 마음에 쏙 들어요? 그래요. 그럼 갖고 와봐요. 그래. 분명 내가 사장인데 왜 그러는 거지? 자 심리 테스트 방법 스케치북 위에 있는 여섯 가지 도형을 보고 떠오르는 그림을 그 위에 자유롭게 그려주세요. 오 재밌겠다. 어떤 걸 그린 건지 간단하게 쓰고 그 그림을 보고 느낀 감정도 써주세요. How do I do this? 그 오징어 게임밖에 생각이 안 나는데? 떠오르는 게 없어. 너 창의력이 부족한 거야. 맞아. 너의 미술 실력을 여기서 뽐내. 현천명. 난 다 했어. 저도 다 했어. 저도 다 했어. So is I. 설레. 저도 다 했어. 한창에서 너 말 듣고 왜 그래? 내가 반준대를 좋아하지요. 오케이. 자, 그러면 심리 테스트 결과를 발표하지. 동그라미. 내가 보는 나의 모습. 오. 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 나 웃음 재미. 나 즐겁다. 나는 오, 행복합니다. 나는 도장 머리. 도장 머리야. 어? 무슨 느낌이야 그걸 뭐야? 스탬프를 그렸어. 아, 그 밑에랑 합쳐서 그렸어? 그렇게 그린 게 아니었어? 여기 임포스터가 한 명 더 있었어. 자, 네모. 가족에 대한 생각. 오징어가 떠오른다 썼는데. 나는 가족이 궁금하다고 썼어. 나는 코끼리라 썼어. I wrote elephant. 모르는 사람을 죽이는 거 맞아. 사랑에 대한 생각. 호두 과자 먹고 싶다 썼는데 이거. 조링이 떡 먹고 싶다 썼는데. 너, 나 구름 자유로. 나는 비 오는 날의 우산이요. 내가 우산이 되어주겠다. 오. 죽구나. 사랑에 대한 생각 잘 들었어. 희생정신이요, 사랑은. 하지만 이런 걸로 당신의 고민이 다 풀릴 거라고 생각하지는 않아요. 그렇기 때문에 제가 준비한 게 있어요. 무엇을 준비했는가? 저희가 정말 아껴뒀던 장비 하나를 선물할게요. 나비? 아닙니다.
나비처럼 보일지 몰라도 나비야. 반딧불이. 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 나 나비. 끝까지 들으세요. 나 나비. 끝까지 들으세요. 나비. 아닙니다. 아닙니다. 당신의 사랑을 항상 불빛으로 비출 수 있기를 기도합니다. 아멘. 오. 후루룩 뿅 하면 날아갈 수 있어요. 나의 사랑이 온단 말이오. 네. 후루룩 뿅 자기야. 아니, 아니, 이거 내가 아니었어. 1,400년 아니야. 후루룩 뿅. 어. 한 찬송. 앉아. 네. 아, 예, 알겠습니다. Your mind, sit down. 이제 누이를 곁에서 볼 수 있겠구려. 아, 누이가 누구? 난데 현천명이가 휴지한 번지 좀 된 거 같아. What? 타로도 제가 좋아해요. 타로 맛집입니다, 여기가. 아, 네. 맛있나요? 맛있어요. 털추가 되나요? 과거. 어. 현재. 현재. 요거. That's me, right? 미래. 과거하고 창빈이 형이랑 똑같은데? It's always that card. 장난기가 많았어. Pick three times now. 너가 진심으로 의지하던 친구 한 명이 있었고, 그리고 그 친구가 아주 사이좋게 잘 노는 천방지축 그런 장난꾸러기 어린아이였지. 천방지축 어린 뒹굴뒹굴 돌아가는 짱구의 하루였구나. 조커의 하루라고. 조커의 하루구나. 좋아했습니다. 오케이. 지금 상황은 친구가 떠나가고 그래서 혼자 놀고 있구만. 그래도 주변에 같이 놀만한 게 많은 것 같은데. 맞습니다. 너는 정말 계속 웃을 수밖에 없는 상이구나. 아, 그런 팔자입니까? 계속 놀고 있네 그냥. 야, 이 정도면 뽀로로가 이 정도로 나왔어야 되는데 왜 네가 나왔냐 이렇게. 뽀로로가 처음 나온 뽀로로는 노는 게 제일 좋다고 했는데 걔는 타로 운이 없었어. 뽀로로는 알고 보면 힘든 친구야. 그래서 야, 근데 그만 웃고 싶다 이건가? 그렇죠. 그만 웃고 싶다 하면은 답이 나왔네. 기지개를 한번 피면 돼. Yourself a good stretch. 됐나? 됐나? 됐네? It worked. 야, 와, 콜라 왔다. 음료수를 만들어보겠습니다. Drinks. 자, 나의 고민은 사랑. 나의 사랑. 정열적인 사랑. 오, 어, 나의 사랑이 흐르고 있었어. 아니, 근데 결코 이루어질 수 없다는 뜻이오. 자, 사랑. 그리고 나의 열정적인 사랑이 그리고 배뚝뚝 떨어지고 당신은 항상 차가운 기운이 맴돌았지. 색조합이 아주 그 모든 게 섞어 검은색이 되어 욕망 덩어리. 욕망이 사랑인 것인가. 아까 피터팬과 똑같은 색깔이 되어가는데. 아니야, 좀 더 진해. 그리고 마지막으로 당신의 순수함의 반짝 Cheers. 됐어. 색깔이 약간 시금치 색깔인데. 이거의 제목은 썩은 물이야. 썩은 물이요. 많이 웃는 그대 얼굴은 파란 하늘보다 더 푸르고. 색깔 이쁘네. 어, 여기서 끝내는 것도 좋을 듯하오. 하지만 당신의 고민으로 당신의 표정은 한번 썩었지. 하지만 점점 우리가 풀려갈수록 그대의 얼굴에는 화색이 돌았소. 그리고 어? 돌아올 수 없는 강을 건너지. 자, 못 먹겠어. 아니요, 먹을 수 있어. 이거 배가 너무 부러워. 이거 생각보다 맛있어. 햄버거 두 개 먹고 진심이요. 이거 다들 맛있다고 했어요. 햄버거스 디톡스 갔어. No. 그거 맞나? 네. 그 지렁이 젤리 지렁주. 오케이. 지렁주. 지렁주 짠 하시죠. 아, 예. 왜 다 안 마시나? 아, 다 마셔야 하고. 다 마셔야죠. 여기 온 사람들 지금까지 다 원샷하고 갔어. 그거 안 하면 못 가? 사실 다 안 마신 애들이 다였어. 어? 대부분. 너만 다 마셨어. 잘했어. 이건 우리가 주는 마지막 선물이야. 옥수수요? 왜 다 똑같은 소리 하는 거지? 뭐야, 옥수수예요? 옥수수 아니라니까. 정말 죽은 사람이라서 그런지. 백합. 백합. 영혼이 없다. 받아. 아, 네. 마지막 선물이야. 그거 갖고 이승에서 맴돌지 말고 플라스틱 향기 이제 지옥으로가 아니고 저승으로 가버려. 그리고 혹시 잠들거나 주차 주차권은 드리지. 아, 잠시만. 계속 똑바로. 아들, 네, 카운터죠. 시간이요? 차 안 가져왔어요? 아, 저 080이요. 이쪽은 같이 타고 왔어요? 아, 네, 같이 타고 왔어요. 주차권 하나만 주시고요. We came together. 오늘 오후 저희 나누는 걸로 할게요. 네네네. 지금 올라보겠습니다, 사장님. 네. 올라가시면 돼요. 고맙소. 잘 가시게. 잘 가. Thank you so much. 오늘도 고민 해결. 괜찮소? 네? 밥 먹으러 가자. 이만 씨가 좋아하는 쭈꾸미 먹으러 서해 갈까? 서해? 서해 좋지. 보면서 아침으로 조식만 들고 사오면 되겠다, 재료. 어! 이만 씨, 그 소문 들었어요? 이만 씨랑 스트레키즈 리노라는 분이 투잡된다는 소문인데. 에이, 뭔 소리야. 빨리 와, 가자. 그래도 수상한 인사가 없어. 안 지도 했고, 토요일 날마다 어디 갔는 거야? You guys do look alike, though. 그 말 주셔야지. 여기요?
Okay, that one was just a bit strange. Not really sure what they're going for. A weird skit. The trouble solvers or whatever they're called. Not very good at solving problems, that's for sure. But hey, whatever. It was funny. Yeah. All right. Well, that'll about do it for this one, I guess. So thank you guys for watching. Make sure you check out, not check out, make sure that you sub to the channel. Oh, check out the merch down in the link down in the descriptions. Don't miss out on that. And yeah, guys, I love you all. Stay aggressively positive and have a fantastic rest of your week. Goodbye.